한 번의 재채기. 그 속도가 어느 정도일까요? 사람이 재채기를 할 때 입 밖으로 나가는 공기의 속도는 시속 100에서 160km에 달합니다. 이건 웬만한 스포츠카 속도와 맞먹죠. 심지어 눈을 감는 것도 반사신경이고 일부 근육은 순간적으로 시속 100km 이상으로 움직입니다. 그 안에는 침, 점액, 공기가 섞여서 최대 8m까지 퍼질 수 있다고 알려져 있어요. 그래서 재채기를 할 땐 손이나 팔꿈치로 꼭 막아야 하는 이유죠. 재채기는 그냥 나오는 게 아니라 몸이 순간적으로 폭발하는 거였네요.